హాయ్ ఎవరీవన్, నేను మిలోనాథ్ కిషన్ టెక్ ఇన్ తెలుగు ఛానల్కి స్వాగతం. సో ఫ్రెండ్స్, ఈరోజు మనము బోయా M1 మైక్ ఉంది కదా, సో దీన్ని మనము అన్బాక్స్ చేయబోతున్నాం. సో అన్బాక్స్ చేసి ఆడియో ఎలా ఉందనేది మనం చూద్దాము. సో నేను ఇంతకుముందు అయితే జనరిక్ మైక్ని అయితే యూజ్ చేస్తున్నాను. సో దాని ద్వారా ఏమవుతుందంటే నాయిస్ అనేది చాలా వరకు అది పికప్ చేస్తుంది. సో మన ఆడియోలో నాయిస్ అనేది ఎక్కువ ఉండడం వల్ల వ్యూస్ వస్తున్నాయి కానీ వాచ్ టైం అనేది ఎక్కువ రావట్లేదు. ఎంత మంచి వీడియో ఉన్నా సరే ఆడియో అనేది క్వాలిటీగా లేకపోతే వ్యూస్ అనేటివి తగ్గిపోతాయి. సో వాచ్ టైం కూడా చాలా తగ్గిపోతుంది. కాబట్టి నేను ఏం చేశానంటే యూట్యూబ్లో కూడా చాలా వీడియోస్ చూశాను. సో బోయా M1 మైక్ అనేది చాలా చీప్ అండ్ బెస్ట్ మైక్. సో దీనికంటే తోపు లేదని చెప్పేసి యూట్యూబ్లో చాలామంది చెప్పారు. సో ఇది తీసుకున్నాము. అండ్ మాకు బడ్జెట్లోనే వస్తుంది కదా, మాకు ముందే బడ్జెట్ లేదు కాబట్టి మా బడ్జెట్లో మైక్ వస్తుంది అనేసి నేనేం చేశానంటే బోయా మైక్ తీసుకున్నాం. సో తీసుకున్న తర్వాత మన ఆడియోలో ఏమైనా బెటర్ అయితే మంచిదే, ఇట్లా కాకపోతే ఇది వేస్ట్ అని చెప్దామని నేనైతే మైక్ని అయితే అమెజాన్ నుంచి అయితే తీసుకున్నాను. సో ఇప్పుడు మనం దీన్ని అన్బాక్స్ చేసి దాని తర్వాత మనము ఆడియో టెస్ట్ చేద్దాము. సో ఇంతకుముందు నా ఆడియోకి ఇప్పుడు ఆడియోకి ఏమైనా డిఫరెన్స్ ఉందేమో చూద్దాం. సో డిఫరెన్స్ ఉంటే మాత్రం తప్పకుండా ఈ మైక్ అనేది చాలా బెటర్గా అని నేను చెప్తాను. ఓకే ఫ్రెండ్స్, ఇది బోయా మైక్. సో మనకి ఇక్కడ ఉంది కదా బోయా లెవెలియర్ మైక్ అని చెప్పేసి. సో ఇది మనకు బాక్స్ అనేది ఇలా ఉంటుంది. ఓకే, ఇక్కడ మనకి ఇచ్చారు కదా. సో ఇలా మనం కార్ దగ్గర పెట్టుకోవాల్సి ఉంది. సో ఇది బై M1 ఉంది కదా. సో బోయా ప్రో ఆడియో సర్వీసెస్ అని ఉంది కదా. సో అదేవిధంగా మనకి ఇక్కడ వచ్చేసి దీని యొక్క డీటెయిల్స్ అనేది మనకి ఇక్కడ ఇచ్చారు. సో ఇది బాక్స్ పైన. సో ఇప్పుడు మనం ఏం చేద్దామంటే బాక్స్ లోపల చూసి అన్బాక్స్ అనేది చేద్దాం. సో ఫస్ట్ ఏం చేయాలంటే బ్యాక్ సైడ్ నుంచి ఇక్కడ దీన్ని తీయాలి. సో ఇందులోపల వచ్చేసి మనకు ఒక పౌచ్ అనేది ఉంటుంది. ఓకే, అండ్ అదేవిధంగా ఇందులో ఒక వారంటీ కార్డ్ అనేది వస్తుంది అండ్ ఒక బుక్ అనేది ఉంటుంది. సో మనకు బోయా గురించి మనకు దీంట్లో ఏమైనా డౌట్స్ అనేది ఉంటే ఇక్కడ మనం ఇందులో చూసుకోవచ్చు అన్నమాట. బుక్ ఇది కూడా పక్కన పెట్టిద్దాం. సో బాక్స్లో ఏం లేదు. రైట్, ఇక్కడ వచ్చేసి మనకు పౌచ్ వచ్చింది కదా. సో ఈ పౌచ్ లోపల మనం ఏమేమి ఉన్నాయో చూద్దాం. సో నేను ఇది ఓపెన్ చేస్తున్నాను. ఓపెన్ చేసిన తర్వాత నాకు ఇందులో నుంచి ఒక మైక్ అయితే వచ్చింది బోయా మైక్ది, అండ్ ఒక కవర్ అయితే ఉంది అండ్ ఉంది పనిచేయక లోపల ఏమీ లేదు. సో ఖాళీ. ఇవి మనకు మెయిన్గా వచ్చిన ఐటమ్స్ ఏంటంటే ఇవి. సో ఇప్పుడు మనం ఏం చేద్దామంటే వీటిని చూద్దాము. సో ఫస్ట్ వచ్చేసి ఈ కవర్లో ఏముందో చూద్దాం. సో కవర్ని అయితే ఓపెన్ చేస్తున్నాను. ఓకే, ఇది వచ్చేసి మనకు క్లిప్ అయితే ఉంది అండ్ ఒక బ్యాటరీ ఉంది అండ్ ఇది DSLR కెమెరా కోసము ఒక జాక్ ఉంది అండ్ ఇది మనకు కవర్ అనేది ఉందన్నమాట. ఈ మైక్కు మనం ఇది పెట్టుకుంటే కవర్ అన్నమాట. సో ఇది మెయిన్గా కవర్ లోపల ఉన్నాయి. సో నెక్స్ట్ మనకి ఇంకేముంది, మైక్ మాత్రమే ఉంది. సో ఇది మైకు చాలా లాంగ్ ఉంది, లెంత్ బాగుంది. సో ఇది 6 మీటర్స్ ఉంటుంది. 6 మీటర్స్ మైక్ ఇది. సో ఇది మనకి ఎంత దూరం అయినా సరే 6 మీటర్స్ వరకు కూడా మనము దీన్ని వైరుతో మనము కెమెరాని ఇక్కడ ఉంచుకొని 6 మీటర్స్ తర్వాత దూరం వెళ్ళి కూడా మనం దీన్ని రికార్డ్ అనేది చేసుకోవచ్చు. వాయిస్ అనేది క్లారిటీగా అనిపిస్తుంది. సో దీని అయితే మనం ఓపెన్ చేద్దాం. ఓకే, ఇక్కడ వచ్చేసి మనకు బ్యాటరీ అనేది పెట్టాల్సి ఉంటుంది. సో చిన్న బ్యాటరీ ఉంది కదా. సో ఇది బ్యాటరీ. సో ఇందులోపల ఇలా పెట్టేసేసి మళ్ళీ ఎలా ఉందో అలాగే దీన్ని పెట్టేద్దాం. ఓకే, ఇక్కడ కెమెరా పైననేమో కెమెరా ఉంది, కిందనేమో ఆఫ్ అండ్ స్మార్ట్ ఫోన్ ఉంది కదా. సో మనము పైన కంటేనేమో కెమెరా అండ్
ల్యాప్టాప్ కావచ్చు, కంప్యూటర్ కావచ్చు, డిఎస్ఎల్ఆర్ కెమెరాస్కి పనిచేస్తుంది. అండ్ కింద వచ్చేసి స్మార్ట్ ఫోన్ ఉంది కదా, సో మనకు స్మార్ట్ ఫోన్స్కి అయితే ఇది పనిచేస్తుంది. కెమెరా ఉంది కదా, సో కెమెరా మీద పైకంటే బ్యాటరీ యూజేజ్ అవుతుంది. సో ఒకవేళ మన కిందికి మైక్రోఫోన్స్ అని ఉంది కదా, సో ఇలా పెట్టుకుంటే మనకు బ్యాటరీ కూడా అవసరం లేదు. మనకు ఓన్లీ మొబైల్ ఫోన్ ద్వారా చేసుకోవాలనుకుంటే మాత్రం బ్యాటరీ ఇందులో అవసరం లేదన్నమాట. సో నెక్స్ట్ ఇంకేముందంటే ఇక్కడ మనకు జాక్ అనేది ఉంది, 3.5 mm జాక్ ఉంది. ఇది గోల్డ్ ప్లేటెడ్ ఉంది. సో గోల్డ్ ప్లేటెడ్ 3.5 mm జాక్. ఓకే, అండ్ లెంత్ బాగుంది వైర్ అయితే. కేబుల్ వైర్ చాలా పెద్దగా ఉంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు మీరు వింటున్నారు కదా, సో ఇది వచ్చేసి నా మొబైల్ యొక్క కెమెరా యొక్క ఆడియో అన్నమాట. సో ఇంకా నేను బోయా మైక్ని కనెక్ట్ చేయలేదు. సో ఇప్పుడు నేనైతే డైరెక్ట్గా నేను ఈ సాఫ్ట్వేర్ కానీ ఏదైనా యూజ్ చేసి సౌండ్ లోపల ఏం క్వాలిటీని అయితే నేను పెంచట్లేదు, ఎందుకంటే మీకు మైక్ యొక్క క్వాలిటీ మీకు తెలియాలి కాబట్టి. సో ఇది నా కెమెరా యొక్క క్వాలిటీ. సో ఇప్పుడు నేను బోయా మైక్ని అయితే కనెక్ట్ చేస్తాను. కనెక్ట్ చేసిన తర్వాత ఈ ఆడియోకి నెక్స్ట్ కనెక్ట్ చేసిన తర్వాత ఉన్నటువంటి ఆడియోకి మీకు డిఫరెన్స్ ఏందనేది మీకే తెలిసిపోతుంది. సో నేను చెప్పాల్సిన అవసరం లేదు. సో ఇప్పుడు నేను కనెక్ట్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, ఇది నా బోయా మైక్ యొక్క ఆడియో వచ్చేసి. సో ఇప్పుడు మీరు మామూలుగా ఇంతకుముందు విన్నది ఇప్పుడు వింటున్న వాయిస్కి ఏమైనా చేంజ్ అనేది వచ్చిందా, అంటే దానికి దీనికి ఏమైనా నాయిస్, బ్యాక్గ్రౌండ్ నాయిస్ అనేది తగ్గిందా లేదా, లేకపోతే ఏమైనా వాయిస్ చేంజ్ అయిందా లేదా అనేది మీకు తెలిసిపోతుంది. సో ఈ బోయా మైక్ అనేది బాగుందా లేదా అనేది ఇక మీరే చెప్పాలి. సో కింద కామెంట్ బాక్స్లో మీరు చెప్పండి సో ఎలా అనిపించింది అనేది. సో ఫ్రెండ్స్, ఇది ఈరోజు వీడియో. సో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, కామెంట్ బాక్స్లో ఎలా అనిపించిందో కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, బాయ్.